ก็ว่ากั๋นไป ก็ข้อใหญ่ใจ๋ความก็เปื้อจะหื้อเกิดความสำนึกในกตัญญูกตเวทิตา ในกตัญญูกตเวที ความกตัญญู ก๋านแสดงออก มีหลายรูปหลายแบบเนาะ ก๋านเลี้ยงผีเนี่ยก็ มันก็ ถ้าเป๋นก๋านก่อนตี้จะมาฮู้จักวัฒนธรรมของตางจาวพุทธเฮาก็คือ ก็มาเป๋นก๋านตานขันข้าวนี่กั๋นเนาะ เออ เป๋นก๋านตานขันข้าวขันน้ำ ตานขันข้าวขันน้ำ เพราะว่า อาศัยผี เออ อาศัยผีเป๋นต้น แล้วก็มาเป๋นต้นเหตุ อาศัยผีป้อผีแม่ ผีปู่ย่าตายาย จะเป๋นผีหยังก็แล้วแต่เต๊อะ เป๋นต้นเป๋นเหตุ แล้วก็สร้าง อะหยังนี่ ญาติโยม เศร้าๆ เศร้าๆ นี่ ดังก่อ ตี้ปู๊น สุมาเต๊อะเน่อ ถ้ามันดังโขดขวาดเข็ดๆ นะ เซาะหาบ่ปะนี่ อะหยังบ่ฮู้ มาระยะหลังนี่ มาระยะหลังนี่ พอพระพุทธศาสนาเข้ามาแล้ว ก็จากก๋านเลี้ยงผี ก็มาเป๋นก๋านตานขันข้าวหื้อผี นี่เนาะ เออ ตานขันข้าวหื้อผี เนี่ย อย่างประเพณีเดือน 12 เป็งเนี่ย ประมาณนั้นน่ะนะ แล้วก็วัน ถ้าครบขวบวันเกิดกา ครบขวบวันต๋ายกา ก็ไปตานขันข้าวขันน้ำ ก็อ้าง ก็มีผีเป๋นต้นเหตุนั่นเองเนาะ เออ มีผีเป๋นต้นเหตุ แล้วเฮาก็ทำไปต๋ามนั้น พัฒนาขึ้นเต๋มน้อย เออ แทนตี้จะไปเลี้ยงผี ก็กลับทำกับข้าวกับป๋าไปถวายแด่พระสงฆ์องค์สังฆเจ้า ก็จะยังกับในธรรม เออ ในธรรมอานิสงส์ตานหาคนต๋ายน่ะเนาะ เออ ก็อันเนี้ยก็คือก๋านพัฒนาขึ้นมา เมื่อพัฒนาขึ้นมาเถิงขั้นนี้แล้ว หมู่เฮาตังหลายจะไปดูหมิ่นดูแคลนน่ะ เออ ภูมิปัญญาของคนในยุคนั้นสมัยนั้น ถ้าบ่มีเรื่องผีมา เออ มาเกิดมาเกิ้งแล้ว คนในยุคนั้นสมัยนั้นมันก็จะฮ้ายจะขาดจะ เออ จะรุนแรงขนาดไหน เหมือนกับคนในยุคนี้สมัยนี้ ตี้บ่เคารพผีปู่ผีย่านั่นเนาะ มันใค่เยียะหยังก็เยียะ ใค่ไปไหนก็ไป ใค่ไปตวยใผก็ตวยอะ เออ มาค่ำมาคืนเดิ็กๆ ดื่นๆ ปู๊น ซ้อนรถกั๋น บางเตื้อก็ยังแต่งตั๋วเป๋นชุดนักเรียนอยู่ก็มีอะ เพราะมันถือว่ามันเป๋นคนตี้สมัยใหม่แล้ว เป๋นคนบ่ถือผีแล้วนั่นกะ แล้วก็เลยสิ่งต่างๆ ก็ติดต๋ามมา ไอ้แมวไปฟั่งมานี่เต๊อะ แมวก็กวน อึ่งก็ฮ้อง เออ บางคนบอกว่าบ่เกยเลี้ยงผีมาเลย ถ้าบ่สบายมาก็บ่เกยเลี้ยงผี บ่เกยบนบานศาลกล่าวเรื่องผีเรื่องสาง อันนั้นก็แสดงว่าเฮาป๊นตั๋วนั้นมาแล้วลูก เออ ป๊นตั๋วนั้นมาแล้ว เออ แต่เฮาก็บ่ไปดูหมิ่นดูแคลนผู้ตี้เปิ้นก่ำลังทำอยู่ เฮาก็มองไปแหมมิตินึ่งว่า เออ เปิ้นก็อยู่ในระดับนั้น เฮาก็อยู่แถมระดับนึ่ง นี่นะ ผีมันหยังแถม เออ ผีคู ผีคูแล้วก็ผีเมือง ผีเสื้อบ้านเสื้อเมืองเนาะ เสื้อต้งเสื้อนาเหล่านี้ก็เป๋นผีตังนั้นน่ะนี่ เสื้อต้งเสื้อนา เสื้อบ้านเสื้อเมือง เจ้าแม่เจ้าป้อโพธิ์ศพเนาะ ต่อไปเป๋นผีมดผีเม็ง เออ ผีมดผีเม็งนี่ โอ้ กะระยะนี้ก้าเนาะ เดือน 9 นี่ก้า เออ ลงผีอะ ลงผีมด เออ โอ้โต้ อันนี้ผีมด ผีมดผีเม็งนี่ เป๋นผีตี้สนุกสนานลูก โต้ แต่งตั๋วกั๋นอย่างอี่เก๊นี่ก็เนาะ เออ ฟ้อนกั๋น ลำกั๋น ร้องลำทำเพลง วันค่ำก็เน่อ เออ ในสถานตี้นั้นนะ เปิ้นเรียกว่าหยัง หออี้ก้าเนาะ ต๋ำหนักอี้ก็โล่ อะโธ่ ใจ๊ศัพท์สูงเหียตวยนะ เออ เป๋นต๋ำหนัก เป๋นหอ ผีมดผีเม็ง อันนี้ตุ๊ลุงก็ เออ ด้อยปัญญาในเรื่องนี้ บ่เข้าอกเข้าใจ๋ แต่ก็เกยหันอยู่ เนาะ ถัดไปก็เลี้ยงผีเจ้านาย เออ เลี้ยงผีเจ้านายก็ถ้าจะอย่างตะกี้นะก้า เออ อันนี้เปิ้นแยกออกมาแถมรายก๋านนึ่ง ถัดไปแถมเลี้ยงผีปู่ผีย่า ปู่แซะย่าแซะ เออ ปู่แถนย่าแถน เออ อันนี้ก็ไปกว้างไก๋ไปแถมเนาะ เออ อันนี้ก็เกินความฮู้ของข้าพเจ้า ตี้จะอธิบายได้ ก็เป๋นอันว่า ขนบธรรมเนียมประเพณีต่างๆ เหล่านี้ตี้เปิ้นจัดตั้งขึ้นมา นึ่ง เปื้อต้องก๋านความสามัคคีของคนในกลุ่ม สอง เปื้อสร้างความกตัญญูกตเวที ตอบแทนผู้ตี้มีอุปการะคุณต่อเฮา อย่างดินฟ้าอากาศเนี่ย ดินน้ำลมไฟเหล่าเนี้ย เป๋นสิ่งตี้มีบุญมีคุณต่อเฮายิ่งนัก ก๋านจะแสดงความกตัญญูกตเวทีต่อผู้มีพระคุณเหล่านั้น ก็แล้วแต่ภูมิปัญญาของแต่ละยุคแต่ละสมัยเนาะ แต่ละยุคแต่ละสมัย ตี้จะต้องแสดงความเคารพนับถือ หื้อความเจื้อถือกั๋นไป ยุคใดสมัยใดตี้มีก๋านพัฒนา ก๋านเผยแผ่พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้าไปอย่างกว้างขวาง ยุคนั้นสมัยนั้น ก๋านพัฒนาทางด้านก๋านพฤติกรรมอะหยังต่างๆ ก็จะเพิ่มระยะแห่งก๋านเข้าใก้พระสัทธรรมนักขึ้นนักขึ้น ยุคใดสมัยใด ก๋านเผยแผ่พระธรรมกำสอน ตี้เป๋นสัจธรรมของพระสัมมาสัมพุทธเจ้าอ่อนลง ยุคนั้นสมัยนั้น เขาเข้าไปหาก๋านเผยแผ่แบบดั้งเดิมของคนในท้องถิ่น หรือว่าของชุมชนนั้นนักขึ้น อย่างเช่น ก๋านเลี้ยงผี ก๋านปู๋จา อะหยังหมู่นี้ แม้กระทั่งก๋านขึ้นหอใหม่เฮือนใหม่ ก๋านกิ๋นแขกแต่งงานเนาะ ทั้งหมดทั้งมวล บ่ว่าจะเป๋นประเพณีวัฒนธรรมอันใดก็แล้วแต่ ถ้ายุคใดสมัยใดครูบาอาจ๋ารย์มีบทบาทในก๋านตี้จะแทรกพระธรรมกำสอนได้นัก ยุคนั้นสมัยนั้น ก๋านพัฒนาทางด้านศีลธรรมกรรมฐาน ก็ก้าวได้ไปไก๋ เฮาจะหันได้ว่าในยุคของล้านนาประเทศของเฮานี่ ในยุคตี้ศาสนาพระธรรมกำสอนเฟื่องฟูนั้น ในยุคนั้นสมัยนั้น ต๋ามประวัติศาสตร์ตี้เฮาได้อ่านได้ยินได้ผ่านมา ก็มีก๋านเฟื่องฟู มีก๋าน สามารถตี้จะกระทำแม้กระทั่งก๋านสังคายนานี่ ก็ทำขึ้นได้ในประเทศบ้านเฮาเมืองเฮานี่นะ เพื่อจะสะสาง ชำระสะสางสิ่งตี้แปลกปลอมออกไป ดำรงไว้ซึ่งสิ่งตี้ดีตี้งาม ก๋านเดือนเก้า มีประเพณีในก๋านเลี้ยงผี สะป๊ะผี แล้วแต่ว่าหมู่บ้านใดจะก๋ำหนด มีเลี้ยงผีอะหยังในหมู่บ้านนั้นๆ ก็ทำไป อย่าไปดูหมิ่นดูแคลน เพราะว่าเฮาเข้าบ่เถิงภูมิปัญญาของเปิ้น ภูมิปัญญาของเปิ้นมีจุดประสงค์เปื้ออะหยัง ถ้าเฮามีปัญญาเต้าเปิ้น เฮาเถิงจะฮู้ความหมายของเปิ้น ถ้าเฮามีปัญญาบ่เต้าเปิ้น เฮาก็ไปกึ๊ดว่าตี้เปิ้นทำมานั้น งมงาย ไร้สาระ หาประโยชน์มิได้ เนี่ย เพราะหยัง เพราะจะเอาประโยชน์อย่างเดียว บ่ได้เอาคุณธรรมอย่างอื่น เฮามองเหรียญในด้านเดียวนะ เฮาหันเหรียญด้านเดียว เฮาหันใบด้านเดียว หันก้าฮูปพระเจ้าอยู่หัว บ่ได้หันแถมด้านนึ่ง เพราะเฮาบ่ได้พลิกผ่อ หรือเฮาบ่อยากจะพลิกผ่อ หรือเฮาบ่มีความกึ๊ดตี้จะพลิกผ่อ ก็เลยบ่หันด้านนั้น ดังนั้น จารีตประเพณีขนบธรรมเนียมต่างๆ มันมีสองด้าน ด้านความเจื้อแบบดั้งเดิม ปรัมปรา และความเจื้อแบบมีคติธรรมแฝงอยู่ในพิธีกรรมนั้นๆ เนาะ แม้กระทั่งก๋านจุดธูปจุดเตียน ไหว้พระสมาทานศีลเหล่าเนี้ย ก๋านจุดธูปจุดเตียน เปิ้นก็ยังแฝงคติธรรมไว้ในก๋านจุดธูปจุดเตียนนั้น เฮาจะได้ยินพิธีกรหรือว่าพิธีกรพิธีกรรมตี้เปิ้นกล่าวเจิญไปจุดธูปจุดเตียนเนี่ยเนาะ บางตี้นะ พิธีกรเปิ้นจะบอก ขอเชิญคุณนั้นคุณนี้ มาจุดธูปเตียนบูชาพระรัตนตรัยเนี่ยเนาะ ก๋านปู๋จาพระรัตนตรัยด้วยก๋านจุดธูปจุดเตียน อันดับแรกก็มีก๋านจุดเตียนก่อนสองเล่มเนี่ย มีความหมาย จะได้บ่ต้องจุดเตียนสองเล่ม เล่มตี้นึ่งหมายเถิงพระธรรมพระวินัย เนี่ย เล่มตี้นึ่งหมายเถิงพระธรรม เล่มตี้สองหมายเถิงพระวินัย เนี่ย อันนี้ความหมาย ถ้าบ่มีความหมาย ก็เป๋นต๋ามแบบฤๅษีตี้เปิ้นปู๋จาเตียนสมัยก่อนพุทธกาลนั่นก่ะ ก่อนพระพุทธเจ้าของเฮาอะเนาะ ก่อนพระพุทธเจ้าของเฮาเปิ้นก็มีลู่ จุดเตียนจุดธูป บางทีใจ๊ไฟ ต๋ามไฟ ปู๋จาไฟมาจ๋นเถิง ตั้งแต่เริ่มแรกของก๋านตั้งความเจื้อ มาจ๋นเถิงทุกวันนี้ ไฟก๋องนั้นบ่เกยดับเลย เวลาเป๋น 4-5,000 ปี๋มาแล้ว ต๋ามหมอนั้น ต๋ามเสี้ยงไปหมอนั้นมาต่อแถมต่อ ต่อ ต่อ ต่อกั๋นมา จ๋นเถิงทุกวันนี้ ไฟก๋องนั้นก็ยังมีอยู่ มีก๋านปู๋จาไฟอยู่ เนี่ย ถ้าเฮาบ่ฮู้ความหมาย เฮาบ่ฮู้ความหมายว่า จุดเตียนหมายเถิงอะหยัง ถ้าเฮาบ่ฮู้ความหมายก็เหมือนกับตี้เปิ้นมีลัทธิในก๋านปู๋จาไฟอะ นะ ปู๋จาไฟ ลัทธิพราหมณ์ในประเทศอินเดีย ตี้ฝั่งแม่น้ำคงคาน่ะเนาะ อันนั้นก็เป๋นพิธีกรรมของเปิ้น พิธีกรรมของเฮาก็มีก๋านจุดธูปจุดเตียน จุดธูปสามดอกมีความหมายเน่อ เอียะ ดอกตี้นึ่ง ปู๋จา ปู๋จาคุณของพระพุทธเจ้าก็คือ เอาลักษณะคุณของพระพุทธเจ้าสามประก๋านน่ะ มาเป๋นความหมายของก๋านจุดธูปเนาะ เออ จุดธูป เปิ้นหื้อความหมายเอาไว้ว่า ธูปเล่มธูปดอกตี้นึ่ง หมายเถิงพระปัญญาธิคุณ หื้อฮู้ว่าพระพุทธเจ้าเปิ้นมีปัญญา ธูปดอกตี้สอง หมายเถิงพระบริสุทธิคุณ เนี่ย ธูปดอกตี้สาม หมายเถิงพระมหากรุณาธิคุณ เพราะฉะนั้นก๋านจุดธูปสามดอกก็คือ จุดปู๋จาพระคุณของพระพุทธเจ้า พระพุทธเจ้ามีพระคุณอันยิ่งใหญ่สามประก๋าน ย่อแล้วนะ เหลือสามประก๋าน เออ ถ้าขยายออกไปเป๋นอนันตคุณ อันมีคุณอันหาประมาณบ่ได้เนาะ อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ พระคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า หาประมาณ หาจ๋ำนวนบ่ได้ นักเหลือตี้จะอาจเอามาคณนา แต่เมื่อย่อลงแล้วเหลือสาม พระคุณของพระพุทธเจ้าก็คือ พระบริสุทธิ์ พระพุทธองค์เป๋นผู้บริสุทธิ์ ทั้งชาติก๋ำเนิด ทั้งบริสุทธิ์ ทั้งชาติก๋ำเนิด ทั้งตี้เกิด ทั้งอะหยังอะ วุฒิภาวะ ทั้งสติปัญญา บริสุทธิ์ทั้งกายทั้งใจ๋ เป๋นผู้บริสุทธิ์ ได้เป๋นพระพุทธเจ้าแถม บริสุทธิ์เพิ่มขึ้นไปแถม เนี่ย ความหมาย อันนี้นักปราชญ์โบราณอาจ๋ารย์เปิ้นก็เลยหื้อความหมายว่าก๋านจุดธูปจุดเตียนมีความหมายเป๋นอย่างนั้น อย่างนั้น อย่างนั้น ก็แล้วแต่ว่าใผจะอธิบายความหมายนั้นเป๋นอย่างใด เมื่อใด เออ อย่างใดอี้นะเนาะ ก็แล้วแต่ว่าท้องถิ่น แล้วแต่ภูมิปัญญาของแต่ละยุคแต่ละสมัย แต่ก่อนมาแต๊ แต่ก่อนแต่หลังมานั้น เปิ้นจะหื้อความหมายว่าอย่างใดบ่ฮู้ละ คนตี้เปิ้นตั้งเก๊าในก๋านจุดธูปจุดเตียนน่ะ ในสมัยพุทธกาลคงจะบ่มีเนาะ บ่มี มามีเอาสมัยหลังๆ นี่ แล้วก็ใจ๊วิธีอธิบายเอา เนี่ย อธิบายข้อเปรียบเทียบ มีดอกไม้ไปเป๋นสื่อในก๋านนำเข้าสู่พระรัตนตรัย นำเข้าสู่พระพุทธ พระธรรม พระสงฆ์ มีข้าวตอกดอกไม้ธูปเตียน อันนี้เป๋นสื่อตี้จะนำเข้าเถิงพระรัตนตรัย ถ้าถามว่าไม่มีได้ไหม ไม่มีก็ได้ มีก็ได้ บ่มีก็ได้ พระอริยสาวกตังหลาย ตี้พระพุทธองค์ไปแสดงธรรมหื้อฟังพ่อง หรือเข้าไปไหว้พระพุทธเจ้าพ่อง ก็บ่ได้มีในพุทธประวัตินะ ว่ามีเขาถือข้าวตอกดอกไม้ธูปเตียนไป เออ จะมีในธรรมเมืองนี่ ในธรรมเมือง หรือว่าในนิทานธรรมตางปื้นเมืองของเฮานี่ มาระยะหลังๆ นี่จะมีนะ แต่ในพระไตรปิฎกคงจะบ่มีอะเนาะ ตุ๊ลุงก็บ่ได้ไปอ่านเสี้ยงเนาะ ก็เป๋นอันว่าข้าวตอกดอกไม้เป๋นสื่อนำไปสู่พระรัตนตรัย เป๋นบัตรตี้จะนำไปแสดงตั๋วว่าเฮาเป๋นพุทธบริษัทนั่นเองเนาะ ก็เป๋นข้อเตือนจิตสะกิดใจ๋ เอามาบอกมากล่าวกั๋น เออ อันนี้ก็เป๋นใผตี้มีความฮู้ความเข้าใจ๋นักขึ้นไปกว่านี้ก็จ้วยขยายความเนาะ เอาไปบอกไปอู้ไปจ๋าหื้อละอ่อนละเอ็กเขาได้ยินได้ฟังกั๋น จะไปปฏิเสธว่า ไม่มี ไม่มี ตี้มันบ่มีแล้วเพราะบ่ปะกับตั๋วเฮากำเตื้อ เออ เฮาบ่ปะกับตั๋วเฮากำเตื้อ ถ้าปะแล้วจะฮู้สึก ถ้าปะแล้วจะฮู้สึก เออ ก็เป๋นอันว่า เฮาบ่ดูถูกภูมิปัญญาของครูบาอาจ๋ารย์ ของบรรพบุรุษ ตี้เฮาไม่ฮู้นั่นก็คือ ปัญญาเฮายังไปไม่ถึงเนาะ เอาไว้ก่อน ถ้าเมื่อปัญญาเฮาเข้าไปถึงเมื่อใด เฮาถึงจะฮู้เมื่อนั้น เออ อันนี้ก็อยู่ตี้ว่า เฮาจะตั้งใจ๋จะศึกษาหรือไม่ ต้องก๋านจะเฮียนฮู้หรือเปล่า ถ้าต้องก๋านจะเฮียนฮู้ก็ศึกษาต่อไป เออ บ่าเดี่ยวนี้ 9 โมงป๋าย 9 โมงป๋าย